안녕하십니까 양수리 전통시장 눈이 왔어 눈이 왔어 눈이 왔어? 오 마이 갓 진짜 눈이 왔네 와 크리스마스 이쁘다 오 마이 갓 와 화이트 크리스마스 메리 크리스마스 어떻게 눈 온 걸 알았어? 안경 잘 꼈네 안경을 저는 그냥 낀 줄 알았는데 그냥 낀 게 아닙니다 보니까 가요? 난데 가요? 있잖아요 양수리에 이사를 왔습니다 이름이 일명 개새끼입니다 하하하하하하하 욕쟁이 제가 미리 사와 욕을 했습니다 죄송합니다